번째 출발 못함. 속옷 말하면 안 되지. 여기였어 이렇게. 되게 잘 기억했지. 다 웨딩으로 나봐. 버스 우리 둘이 타면 너무 재밌겠다. 한 저기에 몇 팀이나 갔는지를 모르겠어. 24명. 아 하루에? 아니 한 타임에. 한 타임에? 아니 숙박을 얼마나 하나? 인도수 패키지 않으면 못 가는 거잖아. 그러니까. 근데 이렇게 예쁜 사진 찍으려면 진짜 많네 사람. 우리끼리 아닌 것 같아. 우리보다 더 빠른 사람들이 있어. 우와. 아 여기 파네. 인사 좀 해. 헐. 밤이 물그릇도 있어. 이거 뚜껑 그거잖아. 뚜껑에서 떨어져갖고 밤이 놀랐던 거. 터그놀이도 있어. 아니 터그래 이거. 여기서 색소폰 몰았던 거잖아.
남준이는 방은 그냥 방밖에 없어. 무슨 소리야? 정말 같은데? 여기 되게 좋았어. 응. 계속 언니가 잡히네. 괜찮아. 너 뒤로 갈게. 아, 괜찮아. 그래, 남준이 방은 공개가 안 됐었어. 그럴지도. 세상 한숨 무슨 일이고? 여기서 자고 싶어. 그럴 생각 1도 안 한 것 같아. 얘네 여기 스테이로 쓸 생각은 하나도 없는 것 같아. 그럼 자기 씻고 들어가면 되겠구나. 야, 이거 쓰겄냐? 아, 여기 너무 매졌다. 몰래 몰래 이렇게. 저 아저씨 되게 근무한 좀 좋다. 나도 여기서 일하고 싶다. 나도. 맨날 맨날 몇 시간 이야기진 않을 텐데. 아유, 아유. 출입구가 다 있는데 애들 계속 베란다로 다닌 것 같아. 출입구가 너무 많아. 윤기방도 쬐끄맣네. 근데 석재이가 진짜 너무 작아. 지금 우리가 큰 방 애들 독방 이랬는데 보다가 비동. 헐.
나 여기 계시는 분 너무 부러웠어. 난 화장실 청소할 것 같은데. 화장실 너무 더럽더라. 안녕 인더수.